কোন জায়গা থেকে আইছে? তোমার বাড়ি কোথায়? আমরা সন্ডিগো। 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 সন্ডিগো এটা কোন জায়গা? এটা হলো ওই কালাইন থেকে আরো 30টা পাড়া। বাংলাদেশ? না, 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 আপনারা ইন্ডিয়া। ও, ইন্ডিয়াতে? হ্যাঁ, ইন্ডিয়া। আচ্ছা। আপনি এমনি কোথা থেকে আইছে ইন্ডিয়াতে? ইন্ডিয়া থেকে আইছে আজকে 20 থেকে 22 দিন হয়। না, কোথা থেকে আইছে? ওই যে শাল্লা থানা বেড়াডোয়ার গ্রাম, বেড়াডোয়ার গ্রাম থেকে। বাংলাদেশ? হ্যাঁ, বাংলাদেশ। আচ্ছা, আপনার গ্রামের নাম? গ্রামের নাম ওই বেড়াডোয়ার। থানা? থানা হলো শাল্লা। আচ্ছা। মানে এক এরিয়া তো? এক এরিয়া তো। দুজনের বাড়ি? হ্যাঁ, তো দুজন এক গ্রামের, আমরা মামা বাড়ি। ও, নাম, আপনার নাম কি? আমার নাম হলো হরেন্দ্র চন্দ্র বৈষ্ণব। আর তার নাম? তাই না? তার নাম হলো ব্রজেন্দ্র বৈষ্ণব। হ্যাঁ? ব্রজেন্দ্র বৈষ্ণব। ব্রজেন্দ্র বসি। এমনি কি উদ্দেশ্যে আসছিলেন আপনারা? আমার বোনকে দেখতাম আছে, এরাই কি আনছে? ওই যে কোন কিছু না, আমাদের অনেক জায়গায় গরম যা, আমরা কি ফার্ম, আমরা ফার্ম কোনটা করে আনছি? আর আমি কিভাবে এরকম জানি? আর আমার শরীর অসুস্থ, আমার এই তো সব খাতে গেলে হয়, খাওয়া হয়তো নাই। ঠিক আছে। তো খাওয়া হয় মানুষ। তো এখন কে ধরছে আপনারা? হ্যাঁ? কেমনে আপনারা মানে ধরছেন? ধরছে আমরা মানে ওই যে এখানে ওই যে কিতা আশ্রম বাড়ি না কিতা হয় এখানে আশ্রম বাড়ি। গাছ আছে, গাছ আছে, গাছটা এখানে আমার স্কুলটা আছে না, এনে আমরা বাসে নামাইছি। নামাই সেটা, এনে আমরা কিতা? ছেলেটা? আরে, কি নামটা? নবদ্বীপ। নবদ্বীপ না কিতা এর নামটা? ওই এর কাছে দিয়া গেছে আমরা। যে লোকটা আনছে এখান থেকে, তেলাম ইয়ে থেকে, গন্যামারা থেকে, হ্যাঁ, বাসে আমরা এর কাছে দিয়া গেছে। এই, দিয়া এ কইছে, ওই যে একজন সাধু আছে এই জায়গায়। ও সাধুরে কইছে যে, "তোমার এখানে এরা তুই যায়, রেখে দিও, আমি মানে সুযোগ হইলে এরা নামাই দেবো, সেভ করে দিয়া, নামাই দেবো।" হ্যাঁ, বাইক দিয়া গেছে গা। আমার কাছে আছে 2000 টাকা। ওই 2000 টাকা, কত টাকাটা দিলাম। আমি তো টাকাটা তো আমি দিলে হইতো না। আমরা তো যা দিবার মানে দালালরে দিয়েছি, এরা হিসাবের টাকা দিয়েছি। এখন এই 2000 টাকা তো আমরা বাংলাদেশ গিয়া পয়সা ভাঙাইবা, যে বাড়ি যাইবা বাংলাদেশ গিয়া ভাঙাই এসে দিয়া, এরপরে তোমরা খাইয়া দাইয়া খরচ করবে। এইটা ওরা লইছে। কত দেওয়া লাগছে দালালরে? এই টোটাল মনে করেন ইন্ডিয়ান দিছি 10,550 টাকা। দুজনে। দুজনে। হ্যাঁ। আর বাকি টাকা কইছি, মানে যে টাকা পাইবো, যেমন ইন্ডিয়ান টাকায় বাংলাদেশি কত টাকা হয়, অত টাকা হিসাব করে বাকি টাকা আমরা বাড়িতে দিয়া দেওয়া নেবো। ওই লোকটা, এই লোকটা। ওই লোকটা। আচ্ছা, তাহলে আপনারা আইতে সময় কোন দিকে আসছিলেন? আইতে সময় কিন্তু হইছে। আশ্রম বাড়ি দিয়ে? আশ্রম বাড়ি দিয়ে। ও। তো আজকে না আসলেন এদিকে থেকে, কাইলা কি? কালকে আইছি। ও, কালকে মানে আইছেন? শিলচরের দিক থেকে কালকে আইছি। ও। বদরপুর থেকে কালকে ট্রেনে আইছি, আয়া এখানে নামছি, নামছি পরে ওই কার্তিকের বাড়িতে রাখছে, রাইতে রাখছে, রাইতে রেখে মানে ভোর 5টায় অটো নিছে ফোনটা, নিয়ে এসে যাবো আমরা এখানে ওই তেলামুরা বাস স্ট্যান্ড রয়েছে, ডিলাক্সের বাস স্ট্যান্ড এসে যায় ওই কার্তিক আমরা লগে আইছে এখানে, আয়া সে ওই নবদ্বীপের কাছে পৌঁছাইয়া হয়ে গেছে। আচ্ছা, কেমনে চিনছে আপনারা, মানে, বাংলাদেশে কই আজকাল ওই আশ্রম বাড়ি? চিনছে কেমনে? আমি আপনারে কই, আপনারে চিনছে কেমনে? যেমন ওই আপনারা আশেপাশে যে লোক আছে না, এরা মনে হয় তো অনেকের তো মনে হয় টানা যখন বসা মাইজা থাকে, এরকম তো আমরা দেশও আমরা আছি, হ্যাঁ, বাইরে তো আছি না। এনে তো আশ্রম বাড়ি তো বাঙালিরাও আছে, তারাই তো না, তারাই, এরার মাঝে মনে করেন জানাই দিছে ওই ও। তারা আপনার বাড়ির লোক জানেন, ফোন নাম্বার আছে নি? হ্যাঁ। কেউ নাই? বাংলাদেশে? হ্যাঁ? না, বাংলাদেশের ফোন নাম্বার নাই বা আছে, তবে আজ থাকলেও তো মনে করেন নাম্বার ধরে না। নাম্বার ধরন লাগবে না, নাম্বারটা দেন আমরা। নাম্বার তো দিছে, দেখছে তো। লেখছে? হ্যাঁ, বাংলাদেশের নাম্বার রাখছে, রাখছে না? আচ্ছা, বাবার কি কথা কও, আর কি হয়েছে ঘটনা? ঘটনা তো এখানে যখন ওই আইনের লোক গেছে, গিয়া সেটা খুঁজতেছে, সাধুরে জিজ্ঞাসা যে তোমার এখানে বাংলাদেশের লোক আছে না? সাধু আমরা কইছে যে তোমরা এই জঙ্গলটার তলে বসে থাকো। কিন্তু আমরা দুজন বয়ে রয়েছি, এরা কইতেছে, পরে সাধু কয় না, আমার এখানে লোক নাই। ও, তোমরা জঙ্গলে বয়ে রয়েছে? হ্যাঁ, আমরা জঙ্গলে জঙ্গলে বয়ে রাখছে। ওই সাধু বয়ে রাখছে। আর ওই আইনের লোক তারা গিয়া মানে কইতেছে আর কি সাধুরে যে তোমার এখানে তো লোক আছে বাংলাদেশে। আইনের লোক বলতে পুলিশরা গিয়া আপনারা হ্যাঁ, ওই আচ্ছা। আর ওই যে বাংলাদেশ আওয়ার সময়, যে বাংলাদেশ থেকে আপনি যে সময় আইছে, তখন কত টাকা দেওয়া লাগছে? বাংলাদেশে 20,000। বাংলাদেশে 20,000। এখনো বাংলাদেশে 20,000। যেমন ওইখানে 10,450 টাকা দিছি দালালরে। ইন্ডিয়ার। ওই টাকা কমিশন কাইটা কইছে মানে ওই বাংলাদেশি টাকা দিয়ে দিতাম। আচ্ছা। বাকিটা বাড়ি দিয়া। আচ্ছা, আপনারা বাংলাদেশেও দালাল আছে, ইন্ডিয়াও দালাল আছে। ইন্ডিয়াও দালাল। আপনারা যোগাযোগ করে আছে। যেমন আমরা হইলাম বাংলাদেশি দালালের সাথে আমরা বাড়ি যাই, মানে গ্রামে থাকি, ঘুরে, এটা তো ফাড়াবাধা গ্রাম। গ্রামে থাকি, ঘুরে। এটা কার নাম্বার আপনার নেই? এই নাম্বারটা কার? 01736 95। দেখা, কার নাম্বার? এটা। আপনার নাম্বার কই? দিছে না তো কারো। এটাই বেটার নাম্বার। আপনার না, আপনারা এদিকে বাড়ির লোকের নাম্বার নাই। দেখেন, লিখছে না তো? নাম্বার আছে দেখেন। হ্যাঁ? মানে বাংলাদেশি নাম্বার আছে দেখেন আমার। লিখছে দেখেন। এরপরে, মানে দুইজন দালালের টাকা দেওয়া লাগছে না? দালাল তো আমরা তো ওই যে বাংলাদেশের দালাল, আমরা টাকা দিলাইছি এরে। ও আচ্ছা। মানে এ ওই সুমন, এখানে যতজন মনে হয় চারজন ধরুক, পাঁচজন ধরুক, এ টাকা দিয়ে। এটা আমরা আমরা এদিকে বাংলাদেশে কত? 20,000 দেওয়া লাগছে। হ্যাঁ, 20,000। আর এদিকে ইন্ডিয়াতে? এইদিকে 20,000 হইতো। বাংলাদেশে 20,000 দিব আর কি, যেমন আচ্ছা। ও, বাংলাদেশে 20,000 টাকা হলে এদিকে, আর 10,000। ও, এর মধ্যে মনে হয় 10,450 টাকা দেওয়া হয়েছে ইন্ডিয়ান। ওইটার কমিশন কাইটা কইছে আমরা বাড়ি দিয়া এই টাকাটা এনে দিতাম। আইবার একবার করলে যে 20,000, না, হইলে আসা যাওয়া 40,000, নাই না। একবার করতে যাওয়ার কাইটা আবার হয়। আচ্ছা, কোন দিক দিয়ে আইছে আপনি? মানে যে সময় আইছে, না, এটা তো বেড়া দেওয়া আছে, কেমনে আইছে আপনারে? এদিকে বাংলাদেশে, না, বিদেশ ও, তার নাই। তার খুলে দিছে। ও। বাংলাদেশের বিডিআর নাই এই সময়, আওয়ার সময় আপনারা এদিকে? না, আর এদিকে বিএসএফ নাই? বিডিআর নাই, আর ওইখানের বিএসএফ মানে এরা চেক দিয়ে রাখছে। যেমন এই একটু দূরে আছে। বিএসএফ তো একটা ডিউটি আছে। তারা দূরে আছে? হ্যাঁ, দূরে আছে। এরা চেক দিছে, দুইজনে চেক দিছে আর একজনে তার খুলছে। ওই চেক দেওয়ানোর সময় এই ফাঁকেই আমরারে ঢুকাইতেছে না, এই মানে পাঠাইতেছে না। দিনে নি না রাত্রে এটা আবার আপনি যে আইছে? হ্যাঁ? দিনে নি না রাত্রে? রাত্রে। রাত্রে। রাত্রে মনে করেন তো ওই 9:30, 9টার দিকে। আচ্ছা, তখন পার করে আর কি না? হ্যাঁ, ওটার সময়। আচ্ছা। এটা বাংলাদেশের যে জায়গাতে যে ঢুকছে, এটার নাম একটু কও, ওই জায়গা। এই জায়গাটার নাম হলো শ্রীমঙ্গল চা বাগান। শ্রীমঙ্গল চা বাগান। চা বাগান এটা চিনি। এটা ইন্ডিয়া আর বাংলাদেশ বর্ডার। এটা বাংলাদেশের, মানে বাংলাদেশে। বাগান হলো বাংলাদেশও। আপনারা বাড়ির নাম্বার বাই করে দেন। এটা কার মোবাইল? এটা আমার। দেন, বাই করে দেন বাড়ির নাম্বার। বাড়ির নাম্বার। এটা আমি আই সময় ওই যেমন আইডি কার্ড দিয়ে, এখন তো সিম আইডি কার্ড ছাড়া দেয় না। ওই আইডি কার্ড দিয়ে নতুন সিম আনছি, ওই দিকে নাম্বার নাই একটা, বুঝছেন? আচ্ছা, এখন একটা জিজ্ঞাসা করি আপনারে, ওই বাংলাদেশ, এই ইন্ডিয়ার থেকে আপনারা কেউ ইনভাইট করে এরম নেই, এরম আসেনি? বা ইন্ডিয়ার সরকার থেকে, বিজেপি সরকার? সরকার? হ্যাঁ, বা আপনারে আয়ো কয় এরম কোনো কয়নি? হ্যাঁ, হ্যাঁ। বাংলাদেশ ছাইরা আয় পড়ো ইন্ডিয়াতে, এইভাবে কয়নি, এইভাবে। আমি আইছিলাম অনেক বছর, ওই যে 30 থেকে মানে 30 বছর আইছি। শুধু আপনি না, দেখেন সব মানে ডেইলি আইতাছে আর কি। তো এটার তো মানুষে এটা জিজ্ঞাসা মানে কয়েকজন বাংলাদেশ থেকে প্রতিদিন ডেইলি, প্রতিদিন দিনে ইন্ডিয়াতে ঢুকতাছে। তে ইন্ডিয়া যে ত্রিপুরা সরকার বা ইন্ডিয়া সরকার আপনারা কোনো ইনভাইট করা হয়নি বা তোমরা বাংলাদেশ থেকে আওয়ার জন্য। থাকবে না, বাংলাদেশ থেকে ছাড়িয়া তোমরা ইন্ডিয়াতে আয়া পড়ো। এটা তো আমরা নিউজে অবশ্য দেখি, ওই নিউজে দেখি। এরপরে তো মনে করেন একটা ভয় আছে না, ওই যে আইছি, এখন যে কোনো ভাই যদি ঠাকুরের আশীর্বাদে লাইনে যেতাম, তখন তো শাস্তি না। ও তো আয়া, ওই কালকে আইছি বিকালে। এটা তো কোনো ইন্ডিয়া, মানে ইন্ডিয়া থেকে কোনো একটা সরকার, যে এখন বর্তমানে বিজেপি সরকার, আপনারা ডাকা হয়েছে নি? বা না, না, ইন্ডিয়াতে আসো। আমার কোনো দেখা হয়েছে না। আওয়ার জন্য আহ্বান করে এরকম। আহ্বান বলতে তো নিউজে তো দেখি, আর এখানে যে আইছি নিউজে অবশ্য দেখতাছি এরকম। কেন না, ডেইলি তো আইতাছে না, এই কারণে আর কি। ঠিক আছে। পরিস্থিতি কেমন ওখানে? পরিস্থিতি দাদা, আমি আপনাকে কই। সরকার তো নাই, কি বলবেন? মিথ্যা কথা কয়ে কোনো লাভ আছে? যেমন আমি 3 বছর ধরে ছেলে পেলে লইয়া ঢাকা থাকি। যেমন আমার পরিবারটা মানে কর্ম করে এখন। তখন মনে হলো আমি যারা দেশও তো যেমন আমরা একটা কয় কি আলগরিস্তি করি। যেমন আলগরিস্তি করলে হয়তো ওই যে বেটারা, ওই বেটারা মনে করো, 60 থেকে 70 বিঘা জমির মালিক। তখন আমরা যেমন গরিব, এখন কাজ করে কিতা, এখন আর মনে করেন এই মেশিন দিয়া সব করে লাগে, মানে দেশের কামলারা আর কাম করে খাওয়ার মতো না, সব মেশিনে করে লাগে, কাটেও মেশিনে, ধান মারা ওদের মেশিনে, মেশিনটা কাইট্টা ইয়ের মাঝে তুলে ধান দেয়, তখন কামলার তো কোনো দরকার নাই। তখন আমার পরিবার মনে করেন ছয় জন লোক, ছয় জনের মাঝে দুইজন কাম করে, আর সবটা ওইটা। ওই আমি 3 বছর ধরে গেছি এটা খোলা বন্ধ হইয়া। এখন মনে করেন এই চেইনটা আমি নতুন কিনে আনছি, ওই ঢুকে গেল। আর যে চেইনটা আমার পুরান চেইন দিয়ে দিই, বাড়িতে আছে। এই ওই যে মানে কোম্পানির চাকরি করে আমার মেয়েটা, ওই কোম্পানির বেতন ঢুকে, ওই চেইন তৈরি হয়েছে। বুঝছেন? না, মানে ওইদিকে পরিস্থিতি কেমন? পরিস্থিতি মানে ঢাকার সাইডে তো পরিস্থিতি খারাপ, যেমন কোনো কোনো জায়গাতে আছে নর্মাল, আর কোনো কোনো জায়গাতে এটা ডেঞ্জারাস জায়গা। মানে এইসব জায়গাটা মানে খুন খুরাবি খুব হইতেছে। আর আমরা যে জায়গাটা থাকি গাজীপুর, এই জায়গাটা একটু কম আছে। আপনার যে গ্রাম ঢাকা থেকে কত দূর? আমার গ্রাম থেকে ঢাকা মনে করেন, গাড়ি ভাড়া গেলে 500 টাকা লাগে। 500 টাকা লাগে। 500 টাকা লাগে। আর 500 টাকা টাকার জায়গাতে কত ঘন্টা হইব, কত কিলোমিটার হইব? গাড়ি দিয়ে গেলে। গাড়ি দিয়ে হইলে? ফরিন্দ কি করে আপনার? ফরিন্দ আমার। ফরিন্দ, ফরিন্দ? ফরিন্দ হলো আমার ভাই। ভাই, ভাই। ফোন নাম্বার আছে নি? ফোন নাম্বারটা স্যার, এখন আমি তো কইতাম পারতাম না। মোবাইলে নাই? না, মোবাইলে নাই। আপন ভাই? চেকপোস্ট আছে না আপনার? হ্যাঁ, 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 হ্যাঁ। চেকপোস্টটা পাইবার আগে আমার মালাটা ছিল না। কে ছিঁড়ছে? হ্যাঁ, ওই ছিঁড়ছে গলার থেকে। ও। এই যারা আপনারা দালাল, যে দালাল দালাল আর কি। দালালে, দালালে। এটা কেরা? এটা কোম্পানি? এরা হলো এটা আমি ওই বেটা, ইন্ডিয়ার বাড়ি বাংলাদেশি হোক, যা হোক, হিন্দু মানুষ মালা থাকলে এমনি ইয়ে করে, দয়া করে, ছেড়ে দেয়। তো এই কি আপনারা মালা না থাকলে এটা ওই মুসলিম করার জন্য নেই এইভাবে করছে? আপনি কি ভাবেন এটা? হয়তো ওই তো মামার মালা রইছে, এবার এটা রইছে, আমার এটা খুলে ছিলেন। আপনি হিন্দু নে না মুসলিম? হিন্দু। আমার নাম হলো হরেন্দ্র চন্দ্র বৈষ্ণব। আমরা একই সমাজের, মানে, আপনারা কোনো ডকুমেন্ট নাকি হাতে? ডকুমেন্ট আমার নাই, বাংলাদেশি ডকুমেন্ট আমার নাই। আপনি ডকুমেন্ট লই আইছেন ইন্ডিয়াতে আবার সময়? ডকুমেন্ট থাকে, মানে, ওই যারা আপনার মতো তাজমহল ধরা, হেরার কাছে ওই, মানে, আইডি সাইডি সব থাকে, ওই voter ID card টার্ড থাকে। আমরা তো, আমার লেখাপড়া নাই। আচ্ছা, এখন একটা কথা, মানে, আপনারা ভয় করেন না, এখন যে সিচুয়েশন চলতেছে ইন্ডিয়ার মধ্যে না? একটু দেখি, স্টপ করো। একটু আমরা বাংলাদেশ মোবাইলটা দেখি। এটা তো বাংলাদেশ মোবাইল তো না? মোবাইল তো বাংলাদেশে না। ও, India. Puila hwnkha khe borok bo thani information sokphai. Asrambari SPO camp hoite. Aroni tarok phone khaikha. Bangladeshi khoroknwi manjakha. Borok rok pata. Hingkhe khe borok bo sakha no nwng aro thangdi. Ang gari twlang thangkha. Hingkhe ang thana ego camp o thangwi borokno ang gari bo boksai twiphikha thana o. Hingkhe ang bo arono borokno swngkha, "Nong nok boro?" Hingkhe bo Bangladesh o sok. Hingkhe bong borok hingkhe Bangladeshi hin saphano to borok ano valid document phunuk maya. Acha. Kun document? Acha. Hingkhe borok no ang swngkha, "Nong yang biyang tahani phai?" Hingkhe bo hingkhe sao, 22 din wngkha po India phaimani, borok ayang Assam o matha khai bini bwta buphang tongo, buma tongo. Hingkhe aro berai thangwi kiphil phuru tini ni je kotor ta, aro mana kata. Acha, acha. Mung rok le bongni tamo sa? Bongni hingkha khe kaisa ni mung hingkha khe Brojendra Vaishnav. Tei kaisa ni khe Horendra Chandra Vaishnav. Bangladesh bo jaga ni hin borok? Bangladesh bongni khe borok kaisa hoito manwi no Berar Dohor hinwi sao. Bangladeshi Berar Dohor. Berar Dohor, thana hingkha khe Salla, hingkhe district hingkhe Sunamganj. Sunamganj district ni. Khoroknwi no. Acha, khoroknwi no na. Ar borok beraina phaithani manjago. O bahaino kok. Borok berai phaikha. Oh. 22 din swkang borok India o hapkha. Habwi Assam o boni attiyo swajon nogo thangwi berai phai. Acha, hingkhe tabuk borok tini mana kata Bangladesh o thangna phuru. Acha, borok je phaimani khe to borok yang Asrambari area tini habu na? Area tini habu, ayang tini. Mane phaiphuru bai tino, kiphil phuru bai tino, kiphil. Ayang tino phaiphuru hapkha, ayang tino borok teha habwi thangnai. Kiphilma jora manjak phikha ta. Mane kiphilma jora ta. Tak borokno tamo khlaijaknai sir, ain ni goto babe? Ain goto babe borokno chwng tabuk tamo khaimanai, boni ain ni madhyome no borokno chwng cherwi tongo. Acha sir, thangnai rogo bo je manjakmani, oborokno ki taisa Bangladeshi da kiphilwi rohorjak na, borokno borok rohorjak ba India da borokno khlaijak, nongni police ni bwkhaktwi tamo sai manna bo? Obo hai to ang bo kaisa case mankha. Aphuru case wngkha, case wngkha borokno court o tisakha, court ni magistrate order bai khe borokno jail patwi tongkha. Erpore khe abo push back khaio hinwi khwnao ani khe. Ekdom kha simi se khwnao, nule nukya kebo kha. Abo to chwngbo aro aphuru chwng to chini duty chwng khai tongo, borok duty borok khaio. Acha. Abo to chwng aro mwrwgwi tongna kok ya. Ta borok borok hamnai sir. Ei kotha abo, abono chwng borok bo sohor tongo, chwng sa tongo, nailai tongo khai, kuthuk borok bai salai. Oro to chwng sumoro tongmaya, chwng to 24 ghonta bising tongya. Koitan jora rogo manjak khna sir tini? Abo to tam sana khe hai wngkha na, emni khe 11ta ni pore. Dibor 11ta. 11ta pore 11ta rogo. Sir ni sinimung kha? Ani sinimung khai SI Sukujon Debbarma, Champawar PS ni tang. Thik ase.